신기하네. 포탈 한번 사볼게. 일단 아니 아니야. 이건 절대 건축물 아니야. 이건 절대 자연적 건축물은 절대 아니야. 그냥 이스터에그 같은 거? 아니 근데 이 스포너가 지옥에 블레이즈 스포너밖에 없는데? 이게 뭐야? 이게 뭐야? 이게 그냥 여기 안에 그냥 다 막혀 있네. 여기 안에 다 막혀 있어 그냥. 기반항으로 딱 막혀 있어. 없어. 아 그거 실수. 아 이거 녹화본 있어. 내가 녹화본 있어. 내가 녹화본 그냥 풀 버전으로 보내줄게. 뭐라 할 것 같으니까 그냥 풀 버전으로 올려야겠다. 정말? 우와. 써. 빨리. 빨리야. 진짜로. 빨리. 아, 나 편집할 거야. 빨리. 진짜 이거 이상한 거 발견했다니까? 일로 와. 개소리야. 여기 다 뚫려. 편집 중인데. 여기 봐봐. 여기 다 뚫려 있어. 다 뚫려 있어. 여기 위에 다 뚫려 있어. 여기 주변 여기 이쪽이 뚫려 있는데? 아, 야, 왜 이러냐? 시드. 나 판다사 이거 생방 써봐, 보고 있는데. 써봐, 생각. 이거 잠깐 써봐, 편집 시드. 중이라니까. 그리고 써야겠다. 던져 잠수야. 건축물은 너희가 지은 거겠지. 여기 영어 써져 있어. 퀄리티 그 다음 높지는 않은데. 여기 영어 써져 있어. 여기 우리가 절대로 적을 수 없는 영어들이 써져 있어. 번역기를 돌릴 수 있지, 멍청아. 아니 번역기가 번역기 없는 돌려도 것처럼 이렇게 안 나온다니까? 아니 누가 이렇게 개고생하면서 이거를 만들어? 잘 할 수도 있지. 이거 진짜 와 되게 신기하네. 아니 커다란. 잠깐만. 이거 녹화본 일단 보여주자. 녹화본이 OBS가 MP5. 나 판다자 생방 보고 있다니까? 이제 이거 판다자 생방 보고 있다니까? 나 지금 뭐야 근데 어떻게 보고 있어? 학원을 껐는데 어떡해. 참가자가 없는데? 있네? 판다자 생방 보고 있다니까? 와 나 진짜 이런 거 있을 수. 이 학원 끄고 말하고 있어.
뭐야 근데 어떻게 보고 있어? 찾아봐. 있네. 아, 이런 거 있거든. 와, 나 이런 걸 안. 이거 원래 이거 내가 서버 1.2장 이거 처음 만들 때도 봤냐? 유하거리네. 이거 개뻥 아니고 이거 내고 있는 거는 운전이랑 개념이 훨씬 가까운데 이게 마이크 이스카이크 같은 이런 거 있거든. 헐, 제다 중화 녹화. 왜 안 되지? 여기를 마당 오라 했어. 여기를 마당 오라. 되게 이름이야. 아 맞다 저때 유튜브 보고 있었어. 뭐야? 야 그때 마다가 이상한 걸 찾았어. 마스터다이언 이상한 걸 찾았어요. 욕하면 그냥 유튜브에 편집으로 왜 안 되지? 올려야겠다. MP4로 해야 마다가 되는데. 이거를 이거 내가 그 뭐지 내 화면으로 그 뭐지 가는 거 보여줄까? 감습하는 것도 있거든. 그냥 이 사람 오피 없단 말이에요. 내가 그 이 사람을 갈 때 내 오피 뺐단 말이야. 뭐야 자꾸 얘들랑 해가지고 오피 뺐단 말이야. 편집으로 올려야겠다. 야 뭔데 이거 내가 어. 내 화면으로 가는 거 보여줄까? 감습하는 거. 예. 그냥 이 사람 오피 없단 말이야. 내가 이 사람 갈때 내 오피 뺐단 말이야. 뺐단 말이야. 아 여기로 와서 이거를 한 다음에 딱 나와서 이거를 다 읽으면서 그러네. 근데 그냥 일단 포탈 타고 가야 될 거 아니야. 포탈 타고 와봐. 예. 좌표가 800에 2400이거든. 여기로 내 돈이 잠깐만, 있단 말이야. 어. 우리 거기가 어디? 그렇게 안 먼데? 800에 2400 그렇게 안 멀어. 대충 1000블럭? 1000블럭. 딱 1000블럭. 나와서 이거를 다 읽으면서 그러네. 근데 아니 모장이 이런 걸 왜 만들어놔? 일단 만들어 놓은 가야 될 의미가 거 없단 말이야. 와봐. 좌표가 아니 월드잇이 있긴 한데 이게 서버를 두 번 껐었거든. 월드잇이 변경시키려고 한 번 껐었고 월드가드 변경시키려고 두 번 껐었는데 어쨌든 근데 2400이면은 겁나 건데? 2400이면 겁나 가서 800이 2400 끝? 일단 실시간 계속 하고 있거든. 쭉 가면은 여기 이게 있단 말이야. 이거 타면 안녕하세요. 중졸 영어의 강신의 강사입니다. 오늘은 핵심 총장 야 말아. 일단 와봐. 일단은 이거를 다